สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางจ้า มาพบกับแนวทางหุ้นดาวโจนส์จ้า ดาวโจนส์เช้าวันถัดไป แนวทางของวันที่ 19 เช้าวันถัดไปนี่คือวันที่ 19 เลยเนาะ เดือน 3 มีนาคมจ้ะ 2568 เนาะจ้ะ มื้อนี้ก็มาพบกับแนวทางของแอดจอยคือเก่าแล้วก็ตามเคยจ้ะ สวัสดีทั้ง FC ใหม่ FC เก่าด้วยเนาะจ้ะ ก่อนสิไปรับชมแนวทางหุ้นดาวโจนส์รอบปกติวันที่ 19 เช้าวันถัดไป จะมาเบิ่งผลของวันที่ 18 กันก่อนจ้ะ สำหรับแนวทางดาวโจนส์จ้ะ สำหรับแนวทางหุ้นดาวโจนส์รอบปกติวันที่ 18 เลขเด่น เด่นไปที่ 9 และ 0 สำหรับผลจ้า 16344 โอ้โห มาเลขเบิ้ลเนาะ สำหรับแนวทางของเฮาคือมี 93 นะจ๊ะ 93 บนเข้ามา 63 จ้ะ ถ้าพี่น้อง FC ท่านใดนำไปเป็นแนวทางและกลับหัวนี่ถือว่าตรงๆ เลยเนาะ เพราะว่าเข้ามา 63 ของเฮามี 93 เนาะจ้ะ โอ้โห ตายตาย ลาวออก 44 เนาะจ้ะ ของเฮามี 9404 เข้ามา 44 สำหรับตัวประกบคู่เนาะ สำหรับแนวทางหุ้นดาวโจนส์ของวันที่ 18 กะตามนี้เลยเนาะ พลาดไป โอ้โห วันแรกเนาะจ้ะ สำหรับวันที่ 18 นี่เนาะ ถือว่าพลาดไป ให้ 93 มา 63 ถ้าพี่น้อง FC ท่านใดเอานำไปแปล นำไปกลับหัวกระดูกหัวนิดหน่อยก็ถือว่าเต็มๆ ตรงๆ เลยเนาะ สำหรับวันที่ 19 มื้อนี้ก็คือตามลุ้นกันต่อจ้ะ สำหรับแนวทางหุ้นดาวโจนส์รอบปกติของเฮาจะเช้าวันถัดไปเนาะจ้ะ แนวทางสิมาให้ตามสูตรหรือบ่ อันนี้ก็ฝากนำไปเปรียบเทียบพิจารณากันอีกทีหนึ่งละกันเนาะ สำหรับแนวทางของเฮานะจ๊ะ แนวทางเป็นเพียงแค่สูตรการคำนวณเนาะ จะมีเข้าแล้วก็มีหลุด จะขึ้นอยู่กับความมักความชอบ ถ้ามักถ้าชอบตามได้ จะบ่มักบ่ชอบ มันก็คือสามารถปล่อยผ่านได้เช่นเดียวกันเนาะจ้ะ สำหรับดาวโจนส์ของวันที่ 19 เลขเด่นจ้ะ แนวทางของแอดจอยมื้อนี้คือได้เลขชน เด่นไปที่ 6 เปลี่ยนปากกาก่อนเด้อจ้ะ แป๊บหนึ่ง ถ้าเกิดว่ามีเสียงดังเสียงรบกวนก็ขอโทษขออภัยหลายๆ เนาะ เด่น 6 จ้ะ 6 กับ 7 วิ่งรูดจะสายวิ่งสายรูด มักตัวใดชอบตัวใดนำไปวิ่งไปรูดได้เนาะ โอ้โห มื้อนี้ยังได้ 6 อยู่เนาะจ้ะ สำหรับ 6 นี่คือ 2 วันติดเลยเนาะ วันที่ 15 ก็มา 62 วันที่ 18 มา 63 มื้อนี้ยังได้ 6 อยู่เนาะ แต่ว่าเด่น 2 ตัวเด้อจ้ะ 6 กับ 7 สายวิ่งสายรูดของเฮามักตัวใดชอบตัวใดนำไปวิ่งไปรูดได้เนาะจ้ะ มื้อนี้แนวทางของแอดจอยเลขเด่นคือชน สองสูตรสามสูตรชนกันอยู่ที่ 666 777 ถามมาเลขเบิ้ลก็บ่ฮู้ว่าสิเบิ้ลใดเด้อจ้ะ 666 777 ขอให้ถามมาเลขเบิ้ลก็ขอให้เป็น 66 กับ 77 ละกันเนาะ ได้เลขชนบางเทื่อบางครั้งกะชนแล้วปังก็มี ชนแล้วบ่ปังก็มีเนาะ อันนี้ก็โปรดใช้วิจารณญาณในการรับชมรับฟังเนาะจ้ะ เด่น 6 วิ่งรูด 6 จะจับคู่ 67 68 69 61 สำหรับเด่น 7 จ้ะ 73 74 75 71 เดี๋ยวมาเบิ่งตัวเด่นตัวเน้นกันก่อนเนาะ เบิ้ลเลขเด่น 66 77 6 กะชน 7 กะชน ขอเอาไปเบิ้ล 77 ละกันจ้ะ สำหรับตัวเน้นจ้ะ เน้นเลขเด่น เด่น 7 วิ่งรูด 7 เน้นไปที่ 73 74 67 61 ละกันจ้ะ สำหรับตัวเด่นตัวเน้นก็คือตามนี้เลยจ้ะ สำหรับแนวทางหุ้นดาวโจนส์ของเฮาจ้ะ มักตัวใดชอบตัวใดเปรียบเทียบพิจารณากันเบิ่งเนาะ ขึ้นอยู่กับความมักความชอบเนาะจ้ะ บางเทื่อบางครั้งแอดต้อยก็เน้นผิดตัวไปคือกันเนาะจ้ะ มื้อนี้ค่อยมาปังๆ ค่อยมาเด้งๆ ล่ะค่ะเนาะจ้ะ ขอให้พี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางโชคดีเฮงๆ ปังๆ รวยๆ กันทุกคนทุกท่านจ้ะ ฝากกดติดตาม กดไลค์ กดแชร์เนาะจ้ะ คนละไลค์ คนละแชร์ คนละหนึ่งติดตามก็ว่ากันไปเนาะจ้ะ ขอให้โชคๆ หมานๆ กันทุกคนทุกท่านจ้ะ สวัสดีจ้า